ఏం కుక్ చేస్తున్నాడు? అబ్బో కబాబ్. హ్యాపీ బర్త్డే టు అంటున్నా. వెరీ సింపుల్ అండ్ ఈజీ రెసిపీస్. అండ్ మా అమ్మాయికి కొత్తగా దొరికింది స్టీమర్తో ఆటలు పట్టుకుంటారు. ఇప్పుడు అక్కడి నుంచి రాదు నా దగ్గరికి. తీసేద్దామా? తిద్వా ఏం చేద్దాం? తిద్వా తీద్దువానా? ఇలా చేసుకుంటే ఫ్యామిలీ అందరూ ఎంజాయ్ చేయొచ్చు అనమాట, పాపతో పాటు. నీట్గా చీజ్తో పాటు మిక్స్ చేసేయడం వీటి కోసం ఇందులో చేసేస్తున్నాం ఈజీగా. పిజ్జా అవి తింటాం కదా, సో ఆ ఫ్లేవర్ వస్తాయి అనమాట, పిల్లలకి బాగా నచ్చుతాయి.